paid my dues. Time after time, I've done my sentence, but committed no crime. And bad mistakes, I've made a few.但这些歌坛巨星却用激昂高亢的歌声和真挚的情感无私地奉献着自己的爱，他们用歌声让爱在人们心中传递，也续写着歌坛的英雄之歌。生活中需要英雄，新的时代我们呼唤新的英雄。好了，观众朋友，感谢看今天的经典，我们下期节目再见。